సామితల గ్రంథం నాలుగవ అధ్యాయము కుమారులారా తండ్రి ఉపదేశమును వినుడి మీరు వివేకమునందునట్లు ఆలకించుడి నేను మీకు సదుపదేశము చేసేదను నా బోధను త్రోసివేయకుడి నా తండ్రికి నేను కుమారుడుగా నుంటిని నా తల్లి దృష్టికి నేను సుకుమారుడనైన యుంటిని ఆయన నాకు బోధించుచు నాతో ఇట్ల నీ హృదయము పట్టుదలతో నా మాటలను పట్టుకొననిమ్ము నా ఆజ్ఞలను గైకొనిన ఎడలా నీవు బ్రతుకుదువు జ్ఞానము సంపాదించుకొనము బుద్ధి సంపాదించుకొనుము నా నోటి మాటలను మరువకుము వాటి నుండి తొలగిపోకుము జ్ఞానమును విడువక యుండిన ఎడలా అది నిన్ను కాపాడును దాని ప్రేమించిన ఎడలా అది నిన్ను రక్షించును జ్ఞానము సంపాదించుకొనుటయే జ్ఞానమునకు ముఖ్యాంశము నీ సంపాదన ఇచ్చి బుద్ధి సంపాదించుకొనుము దాని గొప్ప చేసిన ఎడలా అది నిన్ను హెచ్చించును దాని కౌగలించిన ఎడలా అది నీకు ఘనతను తెచ్చును అది నీ తలకు అందమైన మాలిక కట్టును ప్రకాశమానమైన కిరీటమును నీకు దయచేయును నా కుమారుడా నీవు ఆలకించి నా మాటలను అంగీకరించిన ఎడలా నీవు దీర్ఘాయుష్మంతుడవగులువు జ్ఞాన మార్గమును నేను నీకు బోధించియున్నాను యథార్థ మార్గములో నిన్ను నడిపించియున్నాను నీవు నడిచినప్పుడు నీ అడుగు ఇరుకునపడదు నీవు పరిగెత్తునప్పుడు నీ పాదము ట్రిల్లదు ఉపదేశమును విడిచిపెట్టక దాని గట్టిగా పట్టుకొనుము అది నీకు జీవము గనుక దాని పొందియుండుము భక్తిహీనుల త్రోవను చేరకుము దుష్టుల మార్గమున నడువకుము దానియందు ప్రవేశింపక తప్పించుకుని తిరుగుము దాని నుండి తొలగి సాగిపోము అట్టివారు ీడు చేయనిది నిద్రింపరు ఎదుటివారిని పడద్రోయనిది వారికి నిద్రరాదు కీడుచేత దొరికిన దానిని వారు భుజింతురు బలత్కారము చేత దొరికిన ద్రాక్షారసమును త్రాగుదురు పట్టపగలగు వరకు వేకువ వెలుగు తేజరిల్లునట్లు నీతిమంతుల మార్గము అంతకంతకు తేజరిల్లును భక్తిహీనుల మార్గము గాఢాంధకారమయము తాము మీద పడునది వారికి తెలియదు నా కుమారుడా నా మాటలను ఆలకింపు నా వాక్యములకు నీ చెవియొగ్గుము నీ కనుల ఎదుట నుండి వాటిని తొలగిపోనీయకుము నీ హృదయమందు వాటిని భద్రము చేసి కొనుము దొరికిన వారికి అవి జీవమును వారి సర్వశరీరమునకు ఆరోగ్యమును ఇచ్చును నీ హృదయములో నుండి జీవదారలు బయలుదేరును కాబట్టి అన్నిటికంటే ముఖ్యముగా నీ హృదయమును భద్రముగా కాపాడుకొనుము మూర్ఖపు మాటలు నోటికి రానియకుము పెదవుల నుండి కుటిలమైన మాటలు రానియకుము నీ కన్నులు ఇటు అటు చూడక సరిగాను నీ కన్నురెప్పలు ముందర సూటిగాను చూడవలెను నీవు నడుచు మార్గమును చేయుము అప్పుడు నీ మార్గములన్నీయు స్థిరములగును నీవు కుడితట్టుకైనను ఎడమతట్టుకైనను తిరగకుము నీ పాదమును కీడునకు దూరముగా తొలగించుకొనుము